ఈరోజు వచ్చేసి నేను ఫోన్ తీసుకున్నాను. ఫోన్ వచ్చేసి ఇది HUAWEI P30 Pro తీసుకున్నాను. ఇది వచ్చేసి కాస్ట్ వచ్చేసి 850 యూరోలు పడింది. 850 అంటే మన డబ్బుల్లో వచ్చేసి 1 యూరో వచ్చేసి 77 రూపాయలు ఉంది. దాన్ని బట్టి మీరు కౌంట్ చేసుకోండి. ఇది ఓపెన్ చేసి చూద్దాము. ఇది వచ్చేసి మా వారు నాకు గిఫ్ట్ ఇచ్చిన ఫోను. ఇది ఫోను. ఇది వచ్చేసి వెనకొచ్చేసి బ్లూ కలర్ తీసుకున్నాను. బ్లూ కలర్ ఏంటంటే ఈ బ్లూ వచ్చేసి మనం ఎండకు పోయినప్పుడు వేరే కలర్ అట్లా 3 కలర్స్ వచ్చింది. ఇది స్క్రీన్ వెనకొచ్చేసి ఇది వచ్చేసి మనకి వంపుగా ఉంటుంది స్క్రీన్ కూడా. ఇది ఫోను. ఇంకేమేమి ఇచ్చాడనే చూద్దాము. ఇక్కడ వచ్చేసి పిన్ ఇచ్చాడు మనం సిమ్ పెట్టుకోవడానికి కానీ దానికి. దీంట్లో బుక్స్ ఇచ్చాడు ఈ ఫోన్ గురించి. ఫోన్ ఎలా వాడాలి ఏంటి అనేది ఇస్తారు మనకి, ఎట్లా రిజిస్టర్ చేసుకోవాలి మొత్తం. నెక్స్ట్ వచ్చేసి ఒక ఛార్జరు, ఫోన్ ఛార్జ్ చేసుకోవడానికి USB వైర్ ఒకటి, హెడ్ ఫోన్స్ ఒకటి. ఇంతవరకు ఇచ్చారు దీంట్లో. ఇది ఫోన్ కూడా ఓపెన్ చేసి నేను చూపిస్తాను. ఇది నాది ఫోన్ వచ్చేసి వెనక్కి ఇలా ఉంటుంది, కనిపిస్తుంది కదా. ఇది ముందు పక్క స్క్రీన్ వచ్చేసి ఇలా ఉంటుంది. కాకపోతే ఇది ఇంకా నేను ఓపెన్ చేయలేదు. ఇది ఫోన్. ఈ ఫోన్ ఎవరికైనా నచ్చినట్టయితే మీరు లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అదే మీరు ఫస్ట్ టైం నా వీడియో చూస్తున్నట్టయితే వీడియో కింద సబ్స్క్రైబ్ అని ఉంటుంది, దాన్ని టచ్ చేస్తే అమ్మటే బెల్ ఐకాన్ వస్తుంది. దాన్ని కూడా టచ్ చేయండి. నేను ఏ వీడియో చేసినా మీకు వస్తుంది. అంతకుముందు బెల్ ఐకాన్ వచ్చేసి ఒక్కటే వచ్చేది, ఇప్పుడు 3 ఆప్షన్స్ వస్తున్నాయి. ఆల్ అని టచ్ చేస్తే కనుక మీకు మొత్తం అదే నేను ఏ వీడియో చేసినా నోటి అనేది వచ్చేస్తుంది. మనం సబ్స్క్రైబ్ చేసుకోవటానికి కానీ బెల్ ఐకాన్ టచ్ చేయడానికి కానీ అది వచ్చేసి ఫ్రీ, మనీ అయితే ఏం పడదు. మీకు ఈ వీడియో నచ్చినట్టయితే మీరు లైక్ చేయండి. అదే కనుక మీరు వీడియో ఫస్ట్ టైం చూస్తున్నట్టయితే వీడియో కింద సబ్స్క్రైబ్ అని ఉంటుంది, దాన్ని టచ్ చేస్తే అమ్మటే బెల్ ఐకాన్ వస్తుంది, దాన్ని కూడా టచ్ చేయండి. ఇంకోటి ఈ ఫోన్ గురించి ఇంకో విషయం చెప్దాం అనుకున్నా. ఈ ఫోన్ ఉంది కదా, ఈ అద్దం ఉంది కదా స్క్రీను, నాకు 2 ఇయర్స్ వరకు ఈ ఫోన్ కింద పడినా ఈ అద్దం ఏదన్నా డ్యామేజ్ అయినా రిటర్న్ వాళ్ళు ఫోన్ ఇస్తారు. ఎందుకంటే ఆ విధంగా నేను కాంట్రాక్ట్ రాసుకున్నాను ఈ ఫోన్ విషయము. మనం అలా మనీ కడితే కనుక మనకి ఏంటంటే ఏదన్నా ప్రాబ్లం వస్తే కనుక దీనికి మనీ అనేది రిటర్న్ వస్తుంది. ఇది ఒకటి ఈ ఫోన్ గురించి మంచిది. ఎందుకంటే అట్లా పడినప్పుడు మనకి చేతుల్లో జారుతూ ఉంటాయి కదా, అట్లాంటప్పుడు ఇట్లా యూజ్ ఉంటుంది. కాబట్టి దానికి వచ్చేసి మనము 60 యూరోలు కడితే సరిపోతుంది మొత్తం కలిపి. ఈ ఫోన్కి గ్యారంటీ, మనకి గ్యారంటీ అనేది ఉంటుంది. ఎక్స్ట్రా 60 యూరోలు అవుతుంది ఇది. అది కూడా నేను కట్టుకున్నాను నా ఫోన్కి వచ్చేసి, ఎందుకంటే మనం సేఫ్టీ అనేది ఉంటుంది కాబట్టి. ఇది నచ్చితే మీరు కామెంట్ చేయండి, కంపల్సరీ లైక్ చేయండి.